다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 파도를 타고 미니언 생성까지 30초 남았습니다. 어머, 발 젖을까봐요. 젖었네. 낚시감이 될 때도 있고, 미끼로 쓰일 때도 있는 법이죠. 자기 안전은 자기가 챙기는 거예요. 바다 속은 알 수 없는 곳이에요. 심해도 그렇지만... 어머, 발 젖을까봐요. 젖었네. 자기 안전은 자기가 챙기는 거예요. 내 부업은 상어소련사예요. 아직도 바다의 노래가 들려요. 미니언이 날 부르네요. 제 길은 제가 찾을게요. 잊을까봐요. 어휴, 정신없어. 히힛 히익! 히익! 채! 가다가 다시 들어가 버릴 거예요. 윙니어는 계속 나오거든요. 적을 처치했습니다. 용서 밖에서 탈출해야 됩니다. 변치 않는 물결처럼. 1. 워싱턴 배지원 모두 바다로 돌아갈 운명이에요. 적을 처치했습니다. 사람들은 왜 공기 속에서 살죠? 적을 처치했습니다. 바다를 타고 모험이 날 부르네요. 발은 참 이상하게 생겼네요. 나중에 다시 측정해 보세요. 너무나 펜치 변치 않는 물결처럼 용감하게 파도에 맞서요. 어우, 고래인 냄새. 등장하고, 들기랑 같이 다리 때 말을 안 했네요. 등장하는 누구 acknowledging stuff? 공조기, 날 필요로... 발은 못참 유지할 수 있습니다. 아, 정신없어. 아, 정신없어. 꼭, 집으로 돌아갈걸. 아, 정신없어. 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 용감하게 파도에 맞싸요. 학살 중입니다. 정신없어. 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 문서에 맞춤. 제 길은 지각하실게요. 윌리언은 계속 나오거든요. 파도를 타고 우린 모두 바다로 돌아갈 운명이에요. 우린 모두 바다로 돌아갈 운명이에요. 동족이 날 필요로 해요. 동족이 날 필요로 해요. 동족이 날 필요로 해요. 히힛 제가 찾을께요. 모험이 날 부르네요. 꼭 집으로 돌아갈거니... 정신없어. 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 아뇨 아직도... 군대에서 중앙방식을 통해 농담을 잃어버릴 것입니다. 오, 변치않은 물건차 파도를 타고 이렇게 시넅 포탑을 타게 몵 미니언은 계속 나오거든요 어휴, 고래임냄새. 다 쓸어버려. 트와이도 오는 것. 다, 돋아. 굿 병에 부르르다. 아, 정신없어. 정답은 도대체 부활을 어떻게 잡아둘다. 적응 가능한 것보다 느끼는 것 같다. 도대체 분필에 충격을 해야되면 어떻게 한 가지가 되니까. 정답은 정말 불편한 것를 살고 있는지 이끌어... 공격을 해야될 것이다. 공격을 한 마디는 인턴을 위하여 적을 처치했습니다. 변치한 물결처럼 제압되었습니다. 도전을 막을 수 없습니다. 포탑을 파괴되었습니다. 포탑을 파괴되었습니다. 포탑이 파괴되었습니다. 심해에 오신 걸 환영합니다. 포탑을 파괴되었습니다. 포탑이 파괴되었습니다. 도전을 쓰여 공격하십니다. 일단 따라 하면서 도전을 다시 하십시오. ㅋㅋㅋㅋ 도전자YNMV 아군이 당했습니다. 적을 처치했습니다. 아군이 당했습니다. 적을 처치했습니다. 적을 처치했습니다. 적을 처치했습니다. 적을 처치했습니다. 발은 참 이상하게 생겼네요. 아군이 당했습니다. 제 길은 제가 찾을게요. 미니언은 계속 나오거든요. 발은 참 이상하게 생겼네요. 변치 않은 물결처럼 제 길은 정신없어. 아직도 바다의 물에 남겨요. 정신없어. 우리는 모두 바다로 돌아갈 운명입니다. 사람들은 왜 공기 속에서 살죠? 검정받침을 시작하겠다고 말합니다. 전쟁을 시작하였습니다. 적을 처치했습니다. 아군이 당했습니다. 눈물이 차오르네요. 아군이 당했습니다. 적을 처치했습니다. 동족이 날 필요로 해요. 어우, 고래임냄새! 파도를 타고 용감하게 파도에 맞서요. 용감하게 파도에 맞서요. 아, 고사라야, 넘겨! 용감하게 파도에 맞서요. 가추가라! 이즈! 저기서 타입이 되었습니다. 제압되었습니다. 모음을 발토를 내야. 로봇! 띠! 마무리. 띠! 사람들은 왜 공기 속에서 새이죠? 띠! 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 모험이 날 부르네요. 아군을 가냈습니다. 어우, 고래임냄새. 미니언은 계속 나오거든요. 미니언은 계속 나오거든요. 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 다음 영상에서 만나요. 미니언은 계속 나오거든요. 우린 모두 바다로 돌아갈 운명이에요. 날 필요로 해. 다음 영상에서 만나요. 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 계속 나오고 있습니다 아직도 바다의 노래가 들려요 적에게 당했습니다 제압 승리